14 เดือนมิถุนายน พ.ศ. 2563 ตรงกับวันอาทิตย์ เดือน 9 แฮม 9 ค่ำ พ่ำว่าเป๋นวันติ๊ดเน่อ ศรัทธาญาติโยมตังหลาย อาตมาภาพได้รับภาระหน้าตี้จากท่านพระครูอภิวัฒนวิกรม ได้นำรายก๋านมรดกธรรมกำเมืองยามเจ๊า ได้มาเตสน์และได้มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านผู้ฟังตี้ลุกกั๋นเจ๊าเนาะ มาแล้วศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา วันนี้อาตมาภาพก็จะได้นำบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย ตี้ลุกกั๋นเมื่อเจ๊า ลุกกั๋นเจ๊านี้ ปากั๋นไปไหว้พระพุทธเจ้าเปื้อเป๋นมงคลกับตั๋วเฮา และเป๋นมงคลกับตี้อยู่ตี้อาศัยเฮาเสียก่อน ศรัทธาป้ออุ๊ยแม่อุ๊ย ลุก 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 ตื่น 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 ตื่นได้แล้ว เวลาตี 4 แล้วเน่อ ตี 4 แล้ว เอ้า พร้อมแล้วเนาะ พร้อมแล้ว พร้อมแล้ว เอา กราบพระ กราบหนึ่ง กราบสอง กราบสาม เอา ไหว้พระเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร โพธิสัตตะมัสสะตะติ สัทธา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิง กะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีปราบเปรตตังปืน ทานะปารมีหื้อเป๋นปืนตังต่อ อุเบกขาป ปารมี หื้อก่อเป๋นเวียงสัจจะปารมี แวดระวังดีเป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ฮับป่าป่าไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกตะเวน นางธรณีอัศจรรย์ เสมือนพันอยู่กลางน้ำนาที กว้างต่อกว้างแตกตี้ฟอง นาน้องนาหน้อเป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระปุตตังเลยจุ่งมาไปโผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีดี แม่ธรณีออกปาดิษฐ์มวยผม อยู่ตี้ข้างธาตุจังไรขัดกะงาสับ ป๊นดินป๊นน้ำนาที ลงพระปายก็อาบตับเต้า พญามารอ้าวอาบปูนกั๋ว ไปยกมือตุนหัวใส่เกล้า ผู้ข้านี้เจื้อว่าลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมปันอันมาก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก๊าจานตั้งไว้ตังหน้า ก็ได้เก๊าจานตั้งไว้ตังหลัง ก็ได้เก๊าจานตั้งแต่หัวเถิงตี๋น ก็ได้เก๊าจานตั้งแต่ตี๋นเถิงหัว ก็ได้เก๊าจาน เส้นว่าลูกเปิ้นจักมาเสมอเหมือนปอนเส้นอากาจักบ่มาเก๊าได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กลางแผ่นดิน ก๋านกาละเนิดกึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นเภาวัดนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาอยู่ก้ำหน้าและก้ำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง จุคนคนนาจิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา อายุ วัณโณ สุขัง พลัง โอม สะ สะ ระ สะ กูอยากสตางค์ ผีไปบนหนอากาศ กูอยากสตางค์ ผีอยากเข้า อยากเข้าและลืมแก๋ง กูอยากสตางค์ ผีฟันแตงและต้านกา กูอยากสตางค์ ต้านนาและจายญิง กูอยากสตางค์ ผีต๋ายอิงเก่าไม้ กูอยากสตางค์ ผีต๋ายไข้บัดตัญญา กูอยากสตางค์ ผีป่าลูกน้อย กูอยากสตางค์ ผีอี่ก้อยและปงดอง กูอยากสตางค์ ผีไปบนหนอากาศ อมพระเปิงและพระปาย พระนารายณ์ต๋นอยู่ฟ้าอยู่ทรงจ๋ำกั๋น หื้อกูสูหนีก็หื้อหนี สูกั๋นว่าบ่หนี ค้อนเหล็กกูมีปันสอง ค้อนตองกูมีปันสี่ หื้อสูหนีจากตี้อยู่บ่อั้น พญาเวสสุวรรณจ๋ำกูมาฆ่า กูจักมาฆ่า จ๋ำกูมาตี๋ กูจักมาตี๋ ด้วยอิทธินารี กูมี 84,000 พระธรรมขันธ์ พญาโลกวิทูใจ๊ผมกูมาปราบเสือโต้งและเสือนา กูอยากสตางค์ ผีจอมป่าและผีโดยห้วยหนอง กูอยากกิ๋นหื้อโมยก็โมย กูอยากกิ๋นหื้อสิบก็สิบ ปากกูนี้ปิดดังเหมือนดังเปิ้นดังพญางูไป ตี๋นกูเหมือนหอกดาบเปลวไฟ ต๋ากูใสมามาบดังพระอาทิตย์ กูจักขวิดใส่หัวผีต๋าย กั๋นสูบ่หนีเป๋นอนาปนาแก่กู แก่ผมเน่อโอม โอมพุทโธพุทธะ กำจัดไปเคราะห์ร้ายตังหลาย จงหนีออกจากตี้อยู่ตี้อาศัย ตี้บ้านตี้จอง และต๋นตั๋วแห่งศรัทธาต้านผู้ฟังจุคนคนนะ โอม ธัมโม ธรรมะเขาตังหลายก๋ำจัดออกไปยังต๋นตั๋วของต้านตังหลายจุคนคน และต้านผู้ฟังตี้อยู่ตี้อาศัย สังโฆ สังคับก๋ำจัดออกไป เคราะห์ตังหลายจุ่งหนีออกไปอยู่นอกจักกวาล กูจักออกอังการนะกิ่งบันดาล ปะอิมมาปานฝูงหมู่มารร้อนรนอยู่บ่ได้เตี้ยงแต๊ดีๆ ปัญจมาเร ชิโน นะโต ปะโต สัมโพธิมุตตะมัง จตุสัจจันปะกาเสสิ ธัมมัจจกันตวัตตะเย เอเตนะสัจจวัจเจนะ โหนตุเม ชยมังคะลัง สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพได้อู้ได้จ๋า ได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตี้ลุกกั๋นเมื่อเจ๊ายามเจ๊า ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ และสวดบารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย และก็ได้มนต์ส้มป่อยหื้อกับศรัทธาญาติโยมต่อบทท้ายตี้อาตมาภาพใจ๊ทุกวัน เมื่อมีศรัทธาญาติโยมได้มาขอเนาะ สิ่งเหล่านี้มันก็เป๋นส่วนละบุคคลนะ ศรัทธาญาติโยมตี้ได้ฮ่ำได้เฮียนก็มาหื้อเป๋นประโยชน์โยจนะหื้อกับหมู่เฮาต้านผู้ฟังตังหลาย ญาติโยมบรรดาป้อแม่ปี้น้องศรัทธาเฮาต้านตังหลาย เฮาได้เปิดเสียงสวด เฮาได้เปิดเสียงตุ๊เจ้าเตศน์ธรรม เหมือนกับบรรดาศรัทธาญาติโยมได้นิมนต์ตุ๊เจ้ามาสวดตี้บ้านตี้จอง ครูบาอาจ๋ารย์เปิ้นตึงบอกว่า เสียงสวดฟังไปเถิงไหน ความหายนะก็ตึกตี้หั้นนะ ศรัทธาญาติโยม เสียงสวดของครูบาอาจ๋ารย์ไปตึกตี้ไหนนะ มันก็จะเป๋นเกราะแก้วไขคำมาปกอำสามไปสายังต๋นตั๋วของเฮาและลูกหลานต้านเต้า และก็จะเป๋นมงคลกับหมู่เฮา และเป๋นมงคลกับหมู่ต้านตังหลายกู้คู่กู้คน นี้อาตมาภาพได้นำศรัทธาญาติโยมได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สวดบารมี และมนต์ส้มป่อยเป๋นตี้เสร็จสรรพ พร้อมด้วยคาถาก๋านมาร ก๋านสิ่งบ่ดีจะเข้าบ้านเข้าจองเฮา ศรัทธาญาติโยม เมื่อตะคืนนี้อาตมาภาพได้ไปเตศน์น้ำเตศน์ธรรมตี้วัดจอมแจ้ง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยมีพระลูกวัดของวัดจอมแจ้งก็คือตุ๊ลุงศรีวรรณ สุจิตโต อายุ 76 พรรษา 36 ศรัทธาญาติโยม ได้มรณภาพ อาตมาภาพได้ไปเตศน์ตะคืนนี้เป๋นคืนรองคืนสุดท้ายเนาะ อาตมาภาพได้เตศน์แล้วศรัทธาญาติโยม ก็ได้มีศรัทธาญาติโยมต้านผู้ฟังตังหลาย ก็ได้มาไหว้มาสา โอ้ ปี้น้องศรัทธาก็ไหว้กั๋น ก็ได้ไปปะใส่แม่บุญปั๋น เจ้าสวนอู้อี้ แม่บุญปั๋น เปิ้นก็ได้เอาซองปัจจัยมาถวายหื้ออาตมาภาพ ป้อสวัสดิ์ แม่บุญปั๋น บ้านจอมแจ้ง น้ำบ่อหลวง อำเภอสันป่าตอง เปิ้นก็ว่า โอ้ ต้านพระครูฟังอยู่เน่อ แม่ไปเมื่อมาวัดหนองเหียง เมื่อแม่อุ๊ยสุขเปิ้นฮ้องเพลง ศรัทธาญาติโยมก็ห่างเหินกั๋นไป ก็ปะกั๋นเมื่อตะคืน บรรยากาศในก๋านเตศน์น้ำเตศน์ธรรมก็ขอไหว้สากราบขอบพระคุณหลวงป้อเจ้าคณะอำเภอสะเมิง ตี้นั่งหื้อเป๋นก๋ำลังอกก๋ำลังใจ๋ หื้อลูกศิษย์ลูกหาได้เตศน์น้ำเตศน์ธรรม นั่งเป๋นประธาน หื้ออาตมาภาพก็ได้ฮับความชมจากหลวงป้อเจ้าคณะอำเภอสะเมิง เปิ้นว่า โอ้ ใจ๊ได้เน่อต้านพระครู โอ้ ยกมือไหว้สาเน่อต้านหลวงป้อเน่อ หลวงป้อเปิ้นหื้อมีเมตต๋าศรัทธาญาติโยม ฟังหมู่ตุ๊เจ้าน้อยเปิ้นเตศน์น้ำเตศน์ธรรม ตะคืนนี้อาตมาภาพได้ไปเตศน์ตี้วัดจอมแจ้งงานศพตุ๊เจ้า ญาติโยมตังหลาย ก่อนตี้อาตมาภาพจะได้นำเสนอหลักธรรมมาหื้อศรัทธาญาติโยมได้ฮับฟังนั้น อาตมาภาพนั้นก็จะอยู่กับศรัทธาตั้งแต่ตี 4 เถิง 6 โมงเมื่อเจ๊าศรัทธา ส่วนน้ำธรรมกำสอนตี้อาตมาภาพจะนำมาเตสน์นั้น จะเตสน์ธรรมมรดกธรรมกำเมืองปุ้น เตสน์ เตสน์ในเวลาในต๋อนตี 5 สถานีวิทยุมันสูนกั๋น เน้นให้ปีสูนกั๋นนะศรัทธาญาติโยมเนาะ ก็เลยงง ญาติโยมเนาะ ปี้น้องศรัทธาญาติโยม อาตมาภาพนั้นได้ฮู้ ได้อู้กับแม่บุญปาน เปิ้นก็ว่าฟังอยู่เน่อต้านพระครู อนุโมทนาเน่อศรัทธาญาติโยม ก็ขอบคุณหลวงป้อต้านพระครูใบติกาพรชัย โสระโต ได้เข้ามาผ่อตังเฟซ อนุโมทนากับแม่จันเพ็ญ คำโพธา ตี้ได้ฮับชมตังเฟซตังไลน์เนาะ อนุโมทนา โยมแม่มาลี กัญญา นามเภอพระ โยมทองคำ ทิวังคำ อยู่บ้านเสาหิน ละปูน ศรัทธาญาติโยมตังหลาย อนุโมทนาโยมแม่สิรินทิพย์ บุญเลิศ และอนุโมทนาโยมแม่ป้าติ๋ม อยู่แม่วาง อนุโมทนาสาธุเน่อ อนุโมทนาสาธุตี้เข้ามาผ่อตังเฟซตังไลน์เนาะ ญาติโยมตังหลาย อาตมาภาพจะได้อู้ได้จ๋า วันนี้จะได้เอาเกี่ยวกับหัวใจ๋พระพุทธศาสนาของเฮา หัวใจ๋พระพุทธศาสนา ศรัทธาญาติโยม คนเฮาก็ต้องมีหัวใจ๋เหมือนกั๋นกู้คน แม้แต่บ้านแต่จองก็ต้องมีหัวใจ๋ เปิ้นว่าใจ๋บ้าน แต่อันนี้อาตมาภาพจะได้อู้หัวใจ๋พระพุทธศาสนา คนเฮานี่ก็มีใจ๋เป๋นตี้ตั้ง ศรัทธาญาติโยม ถ้าบ่มีใจ๋มันก็อยู่บ่ได้ ใจ๋นั้นเป๋นใหญ่ อันนี้นี่เรียกว่าหัวใจ๋พระพุทธศาสนา เปิ้นแยกไว้อยู่สามประก๋านด้วยกั๋น ประก๋านตี้นึ่ง เปิ้นบอกว่า บ่ทำความชั่วทั้งปวง ประก๋านตี้สอง ทำความดีให้ถึงพร้อม ทำความดีให้ถึงพร้อม ประก๋านตี้สาม ทำจิตใจ๋หื้อบริสุทธิ์ผ่องใส สามประก๋านนี่ ศรัทธาญาติโยม ตี้อาตมาภาพจักได้มาสาธก ได้มาอู้ ได้มาจ๋าหื้อศรัทธา คนเฮาเกิดมาแล้ว ศรัทธาญาติโยม เฮาบ่ทำความชั่วทั้งปวง ความชั่วความบ่ดีนั้นน่ะ ศรัทธาญาติโยม เฮาก็ฮู้อยู่ว่ามันบ่ดี ความบ่ดี ความชั่วนั่นก็คือความเดือดร้อน หื้อกับครอบ หื้อกับครัว หื้อกับตั๋วเฮา นี้เป๋นต้น ความบ่ดีกับศรัทธาต้านผู้ฟังตังหลาย ก็เป๋นโจ๋รนี่ก็เป๋นบ่ดีละ เฮาไปลักของเปิ้นมันก็บ่ดีละ ก็สิ่งมันบ่ดีอะ ถ้ามันเป๋นสิ่งตี้มันบ่ดีตี้เฮาทำ มันก็จะเดือดร้อนกับตั๋วของเฮา เพราะฉะนั้นเฮาเกิดมาแล้ว เฮาก็ต้องตั้งหน้าตั้งต๋า ตั้งต๋น หื้อเฮานั้นทำแต่ความดี เว้นจากความชั่วทั้งปวง เพราะว่าถ้าทำความบ่ดีเนี่ย มันก็จะเดือดร้อน ความร่มเย็นเป๋นสุขก็จะบ่เกิดขึ้นในหมู่ในคณะของเฮา แม้นว่าจะบ่ดีตี้มันเดือดร้อนหื้อคนอื่นเนี่ย เฮาบ่ต้องทำแล้ว ถ้ามันบ่ดี มันบ่ดีนะ มันเดือดร้อนคนอื่นนะ มันก็เดือดร้อนบ้าน เดือดร้อนเมือง หมู่เฮาต้านตังหลาย ข้อตี้สอง ทำความดีให้ถึงพร้อม เฮาทำความดีให้ถึงพร้อม ความดีนั่นน่ะ เฮาต้านตังหลายก็ฮู้กั๋นกู้คู่กู้คน อย่างวันตี้ 20 เนี่ย ต้านตังหลาย อย่างวันตี้ 20 21 หมู่เฮาต้านตังหลาย โดยมีก๋านนำของต้านพระครูอภิวัฒนวิกรมเฮานั้น ก็จะได้ไปประกอบคุณงามความดีให้ถึงพร้อมเป๋นประจ๋ำ ก๋านสร้างคุณงามความดีเนี่ย เป๋นโอกาส เมื่อเฮาได้เกิดมาเป๋นคน เกิดมาได้มืนต๋าผ่อโลกกว้างแล้ว เมื่อต้านพระครูอภิวัฒนวิกรมได้จวนเฮาไป หมู่เฮาต้านตังหลายก็ปากั๋นไปสร้างบุญสร้างกุศล อาตมาภาพหันหมู่เฮาต้านตังหลายขึ้นสีขาวและจื้นใจ๋ต้านตังหลาย โอ้ อาตมาภาพได้ฮับโทรศัพท์ ปี้น้องอำเภอแม่ริมก็ไปนะ แม่น้อยเขา บ้านสันโป่งใหม่ก็จะไปเนี่ย แม่เพ็ญ คำโพธาก็จะไปเนี่ย ตี้เปิ้นโทรมาหาอาตมาภาพ เปิ้นก็ไปกั๋นจัดนักจัดหลาย ตี้ปรากฏนามก็ดี บ่ปรากฏนามก็ดี คลื่นสีขาวเฮาจะออกเวลาตั้งแต่ 6 โมงเมื่อเจ๊าวันตี้ 20 ปี้น้องเฮา โดยเฉพาะอาตมาภาพก็จะได้ไปร่วมกิจกรรมในงานครั้งนี้โตย ญาติโยม ความจริงอาตมาภาพก็มีกิจเหมือนกั๋นนะ วันตี้ 20 21 นะ ศรัทธาญาติโยม แต่อาตมาภาพยึดถือหมู่คณะเนี่ย เป๋นตี้จั้งตี้เปิ้ง เป๋นหลัก นึกเถิงอย่างนึ่งก็นึกเถิงจิตใจ๋ของศรัทธาคลื่นสีขาวตี้เกยกิ๋นเกยตานตวยกั๋น อย่างน้อยเขาก็หัน ญาติโยมบางคนหันอาตมาภาพไปก็ดีใจ๋แล้วอะ ตี้ฮู้จักอาตมาภาพตี้เกยกิ๋นเกยตานกั๋น ถ้าอาตมาภาพบ่ไป โอ้ ก็มันก็เหมือนขาดอะหยังไปนึ่ง จะถามหาคนนั้น จะถามหาคนนี้แหมเนาะ โอ้ นี่หยังต้านพระครูวรธรรมบ่มา วัดหนองเหียงบ่มา จะถามกั๋นหมดเนี่ย กั๋วต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมจะได้ตอบแตนแหม เพราะฉะนั้นอาตมาภาพอย่างวันตี้ 20 เนี่ย ศรัทธาญาติโยม ซึ่งก็ตรงกับงานประเพณีวัดห้วยดินจี่ ประเพณีวัดสิมพีมงคลเนี่ย ความจริงอาตมาภาพจะต้องไปงานเหล่านี้ แต่อาตมาภาพยึดถือหมู่คณะเป๋นหลัก ก็ได้หื้อใจ๊พระลูกวัดเนี่ย เปิ้นไปทำหน้าตี้แตน อาตมาภาพก็จะได้ไปตวยกับศรัทธาญาติโยมไปประกอบคุณงามความดีตี้จังหวัดน่าน ไปตานพระเจ้า ไปตานเตียน อย่างต้านพระครูอภิวัฒนวิกรมเปิ้นได้บอกนะ ศรัทธาญาติโยม เพราะฉะนั้นก็เจิญจวนบรรดาศรัทธาต้านตังหลาย ก็ไปร่วมกิ๋นร่วมตาน ไปซื้อเสื่อซื้อสาด ซื้อโต๊ะหมู่ นำพระจงพระเจ้าไป ก็ปากั๋นไป เปิ้นก็หื้อหารถกั๋นไป หารถมัน แล้วแต่สะดวกสบาย พร้อมกั๋นตี้ปั๊มน้ำมันบ่อเหลืองปู๊น ตี้ละปูน ศรัทธาญาติโยม เส้นตรงนี่นะ ศรัทธาญาติโยม ก็จะออกกั๋นไปพร้อมกั๋นตี้ 6 โมง และก็เดินตางไปวัดหนองป่าข่า ตำบลศรีสะเกษ จังหวัดน่านปู๊น ศรัทธาญาติโยม อาตมาภาพก็เกยไปเตื้องนึ่ง ตี้ต้านพระครูเปิ้นสมัยนั้นเปิ้นยังสร้างวิหารบ่เสร็จเตื้อ ไปหลายสิบปี๋ละ ศรัทธา แล้วก็จะปิ๊กไปนี้ มันเป๋นโอกาสของเฮาตี้จะได้ประกอบคุณงามความดี เฮาไปมันเถิงพร้อม มันก็จะเป๋นมงคลกับเนื้อกับตั๋วเฮา ยิ่งเฮาได้ไปตานพระเจ้าใหม่ ตานสำนักอารามใหม่แหม มันก็จะเป๋นมงคลกับหมู่เฮาต้านตังหลาย มงคลนั้นมันก็คุ้มไปเถิงบ้านเถิงจองเถิงหอเถิงเฮือน และเป๋นอีกแบบอย่าง คือจะเป๋นแบบอย่างหื้อกับลูกกับหลานว่า โอ้ ป้อแม่เปิ้นตานอย่างอี้ลอ ตุ๊ลุงเปิ้นเยียะอย่างอี้ลอ ลูกศิษย์ลูกหาก็จะได้ปฏิบัติต่อไป ก๋านทำจิตใจ๋หื้อบริสุทธิ์และผ่องใส ศรัทธาต้านตังหลาย จิตใจ๋ของคนเฮาเนี่ย ศรัทธา ถ้าจิตใจ๋เฮาขุ่นมัว จิตใจ๋เฮามีแต่เรื่องแต่ราวสุมอยู่ในจิตในใจ๋ ก็ทำหื้อเฮาเนี่ยขาดใบหน้าตี้ผ่องใส อยู่ไหนก็ตึงบ่ม่วนอกม่วนใจ๋ เพราะจิตใจ๋เฮาเนี่ยเป๋นเรื่องใหญ่ เป๋นเรื่องใหญ่ และเป๋นใหญ่กว่าในร่างก๋ายเฮา เพราะฉะนั้นก๋านทำจิตใจ๋หื้อบริสุทธิ์ผ่องใสนั้น เฮาก็ต้อง สิ่งตี้มันบ่เป๋นมงคล เฮาก็จะบ่เข้ามาในจิตในใจ๋ เข้าในหูเฮา ในต๋าเฮาก็ได้ มันมีหลายอย่างหลายประก๋าน สิ่งตี้มันบ่เป๋นมงคล กำเล่าหน้าจ๋าขวัญกั๋น ว่าหื้อคนนั้นว่าหื้อคนนี้ เนี่ย มันก็เป๋นสิ่งตี้บ่เป๋นมงคล จิตใจ๋เฮาได้ฟังแล้ว มันก็จะหดจะหู่ไป จิตใจ๋เฮาก็บ่ผ่องบ่ใส อาตมาภาพสังเกตตั๋วเก่า ศรัทธาญาติโยม ถ้าเตื้ออาตมาภาพเนี่ยไปฟังข่าวนะ ข่าวตี้หนักๆ ก่อนนอนนี่นะ โอ้ ฟังไปฟังมา ศรัทธาญาติโยม นอนบ่หลับนะ แต่ถ้าไปฟังเรื่องตี้มันอ่อนๆ เบาๆ เนี่ย ฟังธรรมะตี้ตุ๊เจ้าเปิ้นเตสน์ตางสถานีวิทยุ ฟังตางยูทูบเปิ้นสอน หรือว่าฟังเสียงสวดมนต์เนี่ย ศรัทธาญาติโยม หลับง่ายเนี่ย แต่ถ้าไปฟังเรื่องหนักๆ ขึ้นมา จิตใจ๋เฮามันถ้าจะฮับเรื่องราว ฮับแฮงแล้วไป จิตใจ๋เฮาก็เลยบ่ใค่หลับ เพราะฉะนั้นก๋านหลับก๋านนอนนะ ถ้าใจ๋เฮาหลับ ต๋าเฮาก็หลับตวยปริยาย ถ้าใจ๋เฮาบ่หลับ ปิ้นหื้อตึก ต้านตังหลาย มันตึงบ่หลับ ยิ่งเป๋นคนเฒ่าคนแก่ต้องทำจิตใจ๋หื้อมันผ่องใส ผุดส่องบริสุทธิ์ ผุดผ่องใส หมู่เฮาต้านตังหลาย อย่างเฮาจะได้ไปประกอบคุณงามความดีเนี่ย ก็ปากั๋น เปื้อจิตใจ๋เฮาจะได้บริสุทธิ์ เมื่อเฮาเกิดเป๋นคนและศรัทธา เ กิดเป๋นคน หัวใจ๋พระพุทธศาสนา จิตใจ๋เฮาก็เบิกบานแล้ว ธรรมตี้จะมาคุ้มครองหื้อเฮาอยู่รอดได้เนี่ย เฮาจะต้องมีตี้ยึดมั่นถือมั่น อะหยังตี้จะมายึดมั่นในจิตในใจ๋เฮานั้น เปิ้นว่าธรรมตี้มันคุ้มครองโลกอยู่สองประก๋าน ธรรมตี้มันคุ้มครองโลกอยู่สองประก๋าน มีหยัง มีหิริ และมีโอตตัปปะ หิริคืออะหยัง ต้านตังหลาย ก็หิริก็คือความละอายใจ๋ต่อก๋านทำความบ่ดี เฮาไปลักคนนั้น เฮาไปเยียะอันนั้น เฮาไปหนีอันนั้นเนี่ย เฮามีหิริ แล้วเฮาก็ตึงบ่ทำแล้ว ถ้าเฮามีหิริกับต่อในจิตในใจ๋ รับรองว่าสิ่งตี้มันจะเดือดร้อน มันตึงบ่เดือดร้อน โอตตัปปะคือความเกรงกั๋วผลของก๋านกระทำของเฮา อะหยังก็ต๋าม ถ้าเฮาทำแล้วมันก็จะมีผลติดต๋ามมา จะเป๋นเรื่องดีก็ต๋าม เรื่องบ่ดีก็ต๋าม มันก็จะเป๋นเรื่องติดต๋ามเฮามา อย่างต้านตังหลาย บรรดาศรัทธาญาติโยม อย่างอี่ป้ออี่แม่ปี้น้องศรัทธาเฮาเนี่ย เหมือนกับเฮาปลูกลำไยก็ดี เหมือนกับเฮาปลูกต้นไม้ก็ดี เหมือนกับเฮาปลูกบ่าถั่วก็ดี เมื่อเฮาไปปลูกแล้วมันก็ใหญ่ๆ ขึ้นมา มันก็ผลของมัน มันจะต้องออกมาหื้อเฮาหัน และเฮาได้เก็บเกี่ยวกิ๋นเป๋นเรื่องธรรมดา นี่ก็เหมือนโอตตัปปะ คือความเกรงกั๋วต่อผลตี้มันจะออกมา มันเป๋นผลดี กระทำจิตใจ๋เฮานั้นจุ่มเย็น ถ้ามันเป๋นเรื่องตี้บ่ดี กระทำหื้อจิตใจ๋เฮาเนี่ยเดือดร้อน ต้านตังหลาย ทำหื้อจิตใจ๋เฮาเนี่ยเดือดร้อนบ้าน เดือดร้อนเมือง ต่างๆ นานา ทำเฮาเนี่ยเดือดร้อนไปเถิงญาติกาปี้น้อง เถิงลูกเถิงหลานเฮาปู้น อันนี้แหละต้านตังหลาย ต้านผู้ฟัง ป้อแม่ศรัทธาเฮา อาตมาภาพจึงได้มีเรื่องเล่าหื้อศรัทธาฟังเรื่องนึ่ง เป๋นนิทานจาดกในศรัทธาแต้มท้ายหื้อเฮานะ อันนี้เรื่องเกี่ยวกับคนเฮาก็ต๋าม อันนี้เกี่ยวกับสัตว์สิ่งหิ่งห้อย ถ้าคนเฮาเนี่ย อันนี้เรื่องนี้เกิดขึ้นก็คือเรื่องว่ามดขี้คร้าน ต้านตังหลาย มดขี้คร้าน เอ้า เฮาก็ว่ามีก้าคนขี้คร้าน อันนี้มีเพียงมดขี้คร้านปู้น มดขี้คร้าน ศรัทธาญาติโยม มีเรื่องอยู่ว่า ณ ฮังของเหล่ามด อยู่ใต้พื้นดินของเฮา มดทุกตั๋วเปิ้นก่ำลังจ้วยกั๋นขนอาหารไปกักไปตุ๋นกั๋นอย่างแข่งขันกั๋น แต่แล้วก็มีมดตั๋วนึ่ง มันจ้างขี้คร้านเหลือเกิน บ่ยอมทำงานใดๆ ทั้งสิ้น หมู่มดตังหลายก็ว่า เฮาไปหาอะหยังสนุกสนานดีกว่า เจ้ามดขี้คร้านอู้กับตั๋วเก่า พร้อมกับเดินออกจากฮังขึ้นไปสู่ต้นไม้ทันที ถ้าจะเป๋นมดงาบเนาะ ศรัทธาญาติโยมเนาะ มันขี้คร้าน คนขี้คร้านเนี่ยอยู่กับใผตึงบ่ได้เน่อ อยู่วัดก็เขาตึงบ่เอา อยู่บ้านเขาก็ตึงบ่เอา มันมีเปื้อนมีฝูงนะ คนขี้คร้านเนี่ย แต่ก็ออกจากฮังแล้วก็ขึ้นไปต้นไม้ แล้วก็ไปตี้ฮังนกน้อย ศรัทธาญาติโยมตังหลาย มีพวกลูกน้อย พวกลูกนกน้อยก่ำลังหลับอยู่ เต้านั้น เจ้ามดก็อู้กับลูกนกว่า เออ เฮาพร้อมตี้จะมาแกล้งลูกนกแล้วเน่อ มันแกล้งลูกนก ต้านตังหลาย มดขี้คร้านตั๋วเนี่ย เปิ้นเยียะก๋านบ่าเยียะ ไปแกล้งคนนั้นแกล้งคนนี้ ไปขบหื้อลูกนกเจ็บๆ คันๆ และตื่นขึ้นมา แกล้งเปิ้นอย่างอั้น แกล้งเปิ้นอย่างอี้ ขณะนั้นป้อแม่นกก็ได้มา ก็ได้ยินเสียงกำอู้สอนเจ้ามดดังก้องขึ้น โดยบ่สนใจ๋ตี้จะแกล้งลูกนกหื้อตื่นอยู่ เสียงลูกนกตังหลายตื่นด้วยความเจ็บปวด เพราะว่ามดมาขบมัน แม่นกก็บินมา ต้านตังหลาย บินมาตี้ฮังแล้วก็พบว่า โอ้ มีมดตั๋วขี้คร้านนี่ลอเนี่ย ก่ำลังขบลูกเฮาอยู่ดี หรือว่าจัดก๋านจะเยียะหื้อลูกเฮาเนี่ยได้ฮับความเจ็บอะ มันจึงจัดก๋าน แม่นกจัดก๋านมดด้วยก๋านจิกกิ๋นทันที ต้านตังหลาย เนี่ย ต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม คนขี้คร้านก็ดี ใผขี้คร้านก็ดี เฮาก็นึกว่าจะมีแค่คนขี้คร้าน ซ้ำมีเหตุสัตว์ปู้นนะ สัตว์นั้นน่ะมันขี้คร้าน เอา มีแหมมดขี้คร้าน นิทานเรื่องนี้สอนเฮาว่า เฮาอย่าไปทำร้ายในถิ่นของเขา แล้วเฮาจะลำบากมึกลูน เหมือนกับมดง่ามขี้คร้านเนี่ย ต้านตังหลาย ก็เลย โอ้ เป๋นจาอี้ไป เพราะฉะนั้นเปิ้นก็ได้นิทานนี้สอนจิตสอนใจ๋เฮานั้นจะบ่เป๋นคนขี้คร้าน เฮาอยู่ในหมู่ในคณะ อยู่ในวัด อยู่ในวา อยู่ตี้ไหนก็ต๋าม อยู่หั้นอยู่นี่ก็ต๋าม เฮาก็จะเป๋นคนขี้คร้าน เฮาต้องมีความขยัน เมื่อความขยันเกิดขึ้นแล้ว ก็ครอบครัวเฮาก็จะสบายศรัทธา ก็จะเจริญรุ่งเรือง อนุโมทนากับต้านตะวันเนาะ ลูกเจ๊า แต่คืนนี้เปิ้นไปเป๋นเจ้าภาพ ตี้วัดพระธาตุจอม วัดจอมแจ้ง ตำบลน้ำบ่อหลวง เปิ้นเป๋นเจ้าภาพก๋านเตสน์ อนุโมทนากับต้านตะวันเนาะ ตี้นิมนต์ตุ๊ลุงไปเตสน์เมื่อตะคืนนี้ อันนี้ก็อนุโมทนากับต้านตังหลายตี้ได้เปิดเครื่องฮับฟัง ได้อยู่กับศรัทธาบ่าเดี่ยวนี้ ศรัทธาได้ตี 4:31 นาทีแล้วเนี่ย ตี 4:31 นาทีแล้ว อาตมาภาพก็อนุโมทนากับแม่เพ็ญ คำโพธา เจียงใหม่ แม่เพ็ญ คำโพธา เจียงใหม่ ตี้ได้เป๋นเจ้าภาพสร้างปี๋เกิดอาตมาภาพคือปี๋เสือ โดยแม่เพ็ญนี่ก็ได้เป๋นศรัทธาอุปถัมภ์สร้างขึ้น ศรัทธาญาติโยมฮ่วมกับอาตมาภาพ ก็มีแม่อุ๊ย อวนกิติลังกา และก็มีน้องกิ๊บ ลำปาง เกาะคา ได้ร่วมทำบุญแหมนึ่งซอง ญาติโยมตังหลาย อาตมาภาพได้ทำไว้ตี้วัดเพื่อเป๋นอนุสรณ์ตั๋วปึ้งอาตมาภาพ ปี้น้องศรัทธาญาติโยมใผใค่ไห้ใค่หอมก็ต๋ามเจตนา คนบ่ต้องเอานักเอาหนา ศรัทธาญาติโยมเนาะ เอาคน 10 บาท 5 บาท มันก็เป๋นตั๋วเป๋นต๋นขึ้นมา ก็แล้วแต่เจตนาของต้านตังหลาย ใผเกิดปี๋เสือจะฮ่วมกับอาตมาภาพก็เจิญเน่อ แม่เพ็ญ คำโพธานี่เปิ้นเกิดปี๋เสือต้านตังหลาย คนเฮาบ่ใจ้เกิดปี๋เสือ แต่สร้างบุญสร้างกุศลฮ่วมอาตมาภาพก็อนุโมทนาตวย แล้ววันตี้ 18 อาตมาภาพก็จะไปเตสน์ธรรมตี้จอมตองเน่อ ตี้ร้านโทรศัพท์ดีทน แม่ดี โดยนิมนต์ผ่านตางปิ๊ดต่าย เปิ้นได้มนต์อาตมาภาพ เจิญแม่เหลียวเขาตวยเน่อ โอ้ จะฟั่งโทรตะกะ หรือปิดโทรศัพท์หั้น อ่ะ ใผโทรมาลองผ่อมา เดี๋ยวจะเปิดสาย เอ้า เจริญปอน ใผ เจ้า ไม้สวรรค์เจ้า เออ ไม้สวรรค์ ฟังได้ยินก่อ เจ้า อ๋อ นี่ลูกเจ้าแด่ ไม่เป็นไร ไม่เป็นไร เจ้า ฮะ ลูกสาวเจ้า เออ ยินดีนะแม่เน่อ เจ้า อ๋อ ยินดี ยินดีเน่อ อาตมาจะอู้ธรรมะต่อเน่อ เจ้า ไหว้สาเจ้า อ๋อ เจริญปอน เออ ศรัทธาญาติโยม อาตมาภาพยังบ่หื้อโทรเตื้อเน่อ ถ้าบอกเบอร์โทรก็ อี่ป้ออี่แม่ก้อยโทรเน่อ เนาะ แล้วก็อนุโมทนากับศรัทธาญาติโยม ก็หมายมีแม่เพ็ญ คำโพธาเนี่ย เปิ้นเป๋นศรัทธาอุปถัมภ์หลายวัด ศรัทธาญาติโยม เปิ้นว่า โอ้ แม่นี่ เอาเนี่ย เอาบุญกุศลนะเป๋นตี้จั้งตี้ปึ้งเหรอ เปิ้นมีหอพักศรัทธาญาติโยม ตี้จื้อว่าเอกชัย อยู่แม่เหียะหั้นศรัทธาญาติโยมเนาะ แล้วก็แม่อุ๊ยอวน กิติลังกา แม่อุ๊ยอวนก็ว่าจะไปน่าน แต่ว่าไปวันตี้ 21 ว่ะ ไปได้หมดศรัทธาญาติโยมเนาะ จะมาไปตี้วัดหนองป่าข่าก็เจิญเน่อวันตี้ 20 เตรียมเนื้อเตรียมตั๋วกั๋น ไปสร้างบุญสร้างกุศล เฮาไปสร้างบุญสร้างกุศลหื้อนี่ก็เป๋นบุญเป๋นกุศลกับตั๋วเฮา แล้วก็จะสืบทอดไปเถิงลูกเถิงหลานเฮาต่อไป ญาติโยม คนเฮาเนี่ยศรัทธา คนเฮาเนี่ย คนหกประเภทนี่นะ คนเฮาเนี่ยเกิดมาแล้วมีคนหกประเภทนี่ ยิ่งคบยิ่งดีต่อชีวิตของเฮา คนหกประเภทนะฮะ ยิ่งคบยิ่งดีต่อชีวิตของเฮา หกคนแบบเนี่ย คนแบบเนี่ยตี้คุณห้ามทิ้งจากชีวิต ถ้าบ่อยากเสียใจ๋ภายหลัง คนเฮานี่เกิดมาจะมีคนหกประเภทเนี่ย ถ้าเฮายิ่งคบยิ่งดีขึ้น ถ้าเฮาละทิ้งคนหกประเภทเนี่ย จะทำหื้อชีวิตเฮาเนี่ยบ่ดีขึ้น ได้จะเสียใจ๋ภายหลัง มีหยังศรัทธาญาติโยม คนตี้เกยสนับสนุนตั๋วเอง สอง เป๋นเพื่อนคู่คิดมิตรคู่สร้าง สาม คนตี้หื้อกำปรึกษากับเฮามาโดยตลอด สี่ คนตี้จ้วยประสานงาน ห้า คนตี้ตรงไปตรงมาร่วมกลุ่มกับหมู่เฮาต้านตังหลาย หก คนตี้คอยสั่งสอน ตี้คอยว่าอย่าประมาทเน่อ คนตี้จะเตือนเฮาอยู่ตลอดเวลา คนตี้สนับสนุนเฮา ศรัทธาตังหลาย คนเฮาเกิดมาแล้วก็จะมีคนสนับสนุนเฮากั๋นกู้คู่กู้คน คนเฮาจะอยู่ๆ แล้วบ่มีใผมาสนับสนุนเฮานี่นะ ต้านตังหลาย บ่มี ต้านตังหลาย อย่างอาตมาภาพก็ได้มีต้านพระครูอภิวัฒนวิกรม ประธาน ต้าน ผอ. ของเฮาเนี่ย ได้หื้อก๋านสนับสนุนอาตมาภาพตั้งแต่อยู่วัดหนองเหียงมาใหม่ๆ ละ ฮู้จักกั๋นมาเมินละ อาตมาภาพกับต้านพระครูได้เฮียนหนังสือตวยกั๋นตี้วัดเจดีย์หลวงลอ ก็ได้เปิ้งปะอิงอาศัยต้านพระครูมาโดยตลอด ก็ได้ เพราะฉะนั้นอาตมาภาพก็จึงอยู่จ้วยก๋านจ้วยงานตี้พอจะจ้วย ตี้เป๋นพระผู้เฒ่าเนี่ย สามารถตี้จ้วยเติมแท่งในงานของวิทยุได้ อาตมาภาพดีใจ๋ตี้ได้อยู่กับหมู่คณะ เพราะฉะนั้นญาติโยมตังหลาย คนตี้จ้วย คนตี้สนับสนุนเฮานะ เฮาก็จะไปลืม คนตี้หื้อสนับสนุนเฮาเนี่ย ต้านตังหลาย เฮาอยู่ตี้ไหน ถ้ามีคนสนับสนุนเฮา มันอยู่ม่วนลอ ศรัทธาญาติโยม ถ้าเฮาประมาทนะ ศรัทธาญาติโยม ถ้าประมาทนี่ตึงบ่ได้ ประมาทแล้วก็เกิดพลาดพลั้ง จะเถิงแก่ชีวิตเฮาแน่นอน ความล้มเหลวก็จะเกิดขึ้นกับตั๋วของเฮา อาตมาภาพได้มีเรื่องเล่าหื้อศรัทธาฟังเรื่องนึ่ง นี่อยู่ในน้ำในธรรมเน่อศรัทธา ก็มี อันนี้เรียกว่าตี้เฮา คนตี้เกยสนับสนุน เกยอยู่ฮ่วมกั๋น ก็ในป่านั้นเปิ้นว่ามีจ๊าง มีนก มีจ๊าง มีนก แล้วก็มีก๋า แล้วก็มีกบศรัทธา จ๊างเนี่ยมันอยู่ในป่า มันก็นึกว่ามันใหญ่ตี้สุดแล้ว โล่งตั๋ว เมื่อก่อนนี้อยู่ตวยกั๋นมีความสุข เปิ้นอู้อะหยังก็ฟัง จ๊างนี่คือเหมือนว่าคนตี้เปิ้นเป๋นใหญ่ๆ แล้ว ถ้าได้ดิบได้ดีใหญ่แล้ว ยืนอยู่บนก้อนหินใหญ่ๆ แล้ว หันหมดแล้ว มีคนมาเตือน คนต่ำๆ มาเตือนเนี่ย บ่ใค่เจื้อ อยู่มาวันนึ่งต้านตังหลาย จ๊างนี่จะเตียวไปตางนั้น มีแม่นกก็บอกว่า โอ้ ป้อจ๊าง ต้านจ๊าง ผู้เป๋นใหญ่ในป่านี้เน่อ ซื่อหน้านี้นะ มีลูกเฮาอยู่บนกิ่งไม้หั้นเน่อ แต่ลูกเฮาเนี่ยก่ำลังเกิดอยู่ แต่บ่สามารถตี้จะหลีกตางหื้อต้านได้ ขอต้านนั้นหลีกไปตางอื่นเหียเนาะ ญาติโยมตังหลาย จ๊างก็เกิดความโมโหโทโสว่า โอ้ ในป่าเนี่ยกูใหญ่แล้วนะเนี่ย บ่มีใผมา บ่สามารถตี้จะมาเตือนกูได้ กูตึงบ่ฟังน่ะ ญาติโยมตังหลาย ไปเถิงตี้ฮังนก เอาลูกนกมาศรัทธา เอางวงยื่อเข้าไป แล้วก็เอาลูกนกน่ะมาฟาดกับดิน ฟาดกับดินยังบ่พอ ตี๋นขย้ำแหม สร้างความเสียอกเสียใจ๋หื้อกับแม่นกเป๋นอย่างมากว่า โอ้ ป้อจ๊างนี่ยังบ่มีเมตต๋าหื้อกับตั๋วมัน ทั้งๆ ตี้อยู่ตวยกั๋นมาเมิน แม่นกก็สร้างความเสียอกเสียใจ๋ ก็บินไปหาเสี่ยวเปิ้น ก็คือก๋าต้านตังหลาย ไปเถิงตี้ก๋า ไปเล่าหื้อก๋าฟัง ก๋าก็บอกว่า โอ้ ก๋านเป๋นก๋านต๋ายมันเรื่องธรรมดา แม่นกก็บอกว่า โอ้ มันบ่ใจ้อั้นนาก๋า ได้เล่าตั้งแต่ต้นเถิงจบ ก๋าก็เลยพิจารณา โอ้ อันนี้มันต๋ายด้วยจ๊างนี่ทำร้ายหื้อลูกเปิ้นต๋าย ก็เลยบอกว่า โอ้ แม่นกก็เลยไปฮ้องเจ้าหมู่เฮามาประชุมกั๋นนะ ไปฮ้องแมลงวันมา ไปฮ้องอันกบมากำ ไปฮ้องมาเสี้ยงๆ เอง มาประชุมจุมนุมกั๋นตี้นี่ ไปเวียงดอนหัวเขียวมาประชุมกั๋น แม่นกก็บินไปฮ้องหมู่เปื้อนหมู่ฝูงต้านตังหลาย มีนก มีก๋า มีแมลงวัน มีกบมาประชุมกั๋น ว่าบ่าเดี่ยวนี้นะ จ๊างเนี่ยมันทำร้ายลูกนกเนี่ยต๋ายไป เพราะว่ามันรังควานเฮา แต่ก่อนนี้เฮาจ้วยกั๋นสนับสนุน บ่าเดี่ยวนี้เฮาคิดจะใด เฮาจะล้มจ๊างหื้อได้ ต้านตังหลาย ก๋า นก กบ แมลงวัน จะล้มจ๊างได้จะใด มาปรึกษาหารือกั๋น ศรัทธาญาติโยม จ๊างก็ลำพองใจ๋ว่ากูเนี่ยบ่มีใผตี้จะมาล้มได้ละ ก็ได้ปรึกษาว่า โอ้ ก๋าก็บอก เอ้า เฮาแบ่งงานกั๋น แบ่งงานกั๋น เมื่อเถิงเวลาแล้ว จ๊างมันเผลอ เฮาจะเข้าไปสับแก่นต๋า และแมลงวันก็ไปไข่ขางใส่เน่อ และกบก็ทำหน้าตี้ของกบไป จ๊างเผลอ แม่ก๋าก็ไปสับกระต่าจ๊าง อยู่มาปอหบดีได้ผีเผลอก็แม่งูนก็เข้าไปไข่ขัง จ๊างก็ต๋าบอด ศรัทธาญาติโยม คนคางอยู่ตี้ป่านั้นบ่ฮู้ตี้สะตี้สง แต่ก่อนนี้มีเจ้าหมู่เจ้าจี๊ดเนะตังหลายหื้อ กบก็ได้โอกาสต้านตังหลาย ได้โอกาสก็เลยทำท่าเหมือนฝนตก จ๊างหิวน้ำก็เลย โอ้ ต้าน้ำไปตางนี้ลออะ กึ๊ดในใจ๋ ด้วยความมันนึกว่าจะมีคนกึ๊ดจะฆ่าต้านต๋ายไป กบก็จุจ๊างไป จ๋นในตี้สุดไปพะเลิดตกลงเหว ศรัทธาญาติโยม จ๊างก็ตกเหวต๋าย ก็เพราะด้วยความประมาท ด้วยก๋านลืมบุญคุณตี้มีคนสนับสนุนหื้อกุนเนี่ย บางครั้งมันก็โดนแบบนี้นะศรัทธา อันนี้ก็เป๋นนิทานสอนใจ๋หื้อกับหมู่เฮาต้านตังหลาย ข้อตี้สอง เพื่อนคู่คิด มิตรคู่สร้าง เพื่อนคู่คิด มิตรคู่สร้าง ก็เหมือนคนเฮาอยู่ปัจจุบันก็มีสามีและมีภรรยา มีลูกมีเต้า บางสิ่งบางอย่างนั้นเฮาบ่สามารถตี้จะกึ๊ดได้ลอ เฮาก็ต้องมีเพื่อนคู่คิด มิตรคู่สร้าง ในครอบครัวก็มีป้อมีแม่เนี่ยเป๋นต้นเป๋นประธาน ญาติโยมตังหลายจะหันว่าคนบางคนมันขาดคู่คิดมิตรคู่สร้างนะ บางครั้งชีวิตมันก็ล้มเหลวไปหลายๆ นะ อาตมาภาพเกยประสบมา สามคนตี้มาหื้อความปรึกษากับเฮา อย่างอาตมาภาพนี่ก็มีคนตั้งหลายเปิ้นหื้อความปรึกษา เฮาอยู่วัดเฮาก็มีแก่วัด เฮามีกรรมการ มีพระน้อยน่ะ เฮาก็ต้องถามเขา เฮาปรึกษาหารือเขา แล้วมันก็จะเป๋นสิ่งตี้ดีกับเฮา คนตี้จ้วยประสานงานเฮา เฮาจะเยียะหยังก็ต๋ามต้านตังหลาย ถ้าเฮาบ่มีคนตี้จ้วยประสานงานเนี่ย เฮาจะเยียะใด เพราะฉะนั้นต๋ามในโฮงงานก็ดี เปิ้นจะมีก็ประชาสัมพันธ์ก้า หยังก้าอะ เนี่ย เฮาจะไปละคนเหล่านี้ อาตมาภาพนี่ โอ้ ตึงบ่ละเน่อ ศรัทธาญาติโยม ตึงบ่ละละ ตึงจะต้วยดูแลคนเหล่านี้ เปิ้นดูแลเฮา ดูแลเปิ้น เป๋นอาสะ ต้องเปิ้งอาศัยกั๋น ต้องอาสะอาศัยกั๋นไปโดยตลอด ต้องอาสะอาศัยกั๋นไปโดยตลอด ต้านตังหลาย โอ้ คอแห้ง ต้านตังหลายเนาะ คอแห้ง และคนตี้ตรงไปตรงมา เฮารวมกั๋น คนตี้ตรงไปตรงมานะ เฮาก็จะรวมกั๋นอยู่เป๋นกลุ่มเป๋นคณะ และคนตี้จ้วยปรึกษาหารือ คนตี้จะจ้วยเติมแท่งเฮา ชีวิตเฮาถึงจะไปได้ เพราะฉะนั้นคนเฮาเนี่ยจะไปขาดหกประเภทตี้นี่ ถ้าเฮาขาดหมู่เหล่านี้แล้วนะ ต้านตังหลายก็ โอ้ จะสร้างความเสียอกเสียใจ๋หื้อเฮาภายหลัง จะเสียน้ำหูน้ำต๋านี้เป๋นต้น อันนี้อาตมาภาพได้อู้ได้จ๋าต้านกับ 45 นาทีละ อู้กับศรัทธาพร้อมกับไหว้พระ อาตมาภาพก็จะได้เปิดสายหื้อต้านตังหลายทั้ง 15 นาทีสุดท้ายนี้เนาะ ว่าลุกแล้วก้าเอกอะ ใผลุกพ่องตะกี้แม่ลอย แม่ลอยไม้สวรรค์ อนุโมทนากับป้อสวัสดิ์แม่บุญปานเน่อ สวนอู้อี้ ศาลอู้อี้ บ้านจอมแจ้ง ตี้อาตมาภาพประเทศธรรม อนุโมทนากับนางโสภิต กันทา บ้านหัวฝาย ตี้ได้ฝากฮอมอาตมาภาพก็จะไปสร้างองค์ป้อเสือตี้ปี่เปิ้งของอาตมาภาพ ใผจะร่วมทำบุญก็ได้เนาะ เอ้า โทรมาศรัทธาญาติโยมเปิดแล้วนะ เอาตังสายเหนือเน่อ เอาสายไก๋ๆ เปิ้นก่อน สายไก๋ๆ ตังฝางก็ได้ ตังไชยปราการก็ดี ตังแม่ริมก็ดี แม่น้อยว่าจะใด แม่น้อยสันโป่ง ตลอดเถิงตังสันก๋ำแปงก็ดี นี่ เอาในตั้งแต่หางดงล่องขึ้นไป หางดงขึ้นไปเน่อ แหมตี 5 ป๋ายปุ้นก็เฮาก้อยมาเอาตังใต้เนาะ ถ้าเฮาบ่แบ่งอย่างอี้นะ ศรัทธาญาติโยม ก็อีดูคนเฒ่าตี้เปิ้นต้องก๋านอู้ต้องก๋านจ๋า ฟังแล้วเป๋นจะใด ใผจะเสริมต่ออาตมาภาพก็เจิญ เจิญเน่อ ศรัทธาญาติโยม ใผจะเสริมต่อตี้อาตมาภาพอู้มา โทรมาตี้ 082 885 7225 082 885 7225 เอา โทรมาเป๋นสายตี้สองเนาะ สายแรกตี้เบิกก็ได้ เอา เจริญปอน ไหว้สาครับท่านพระครู น้องเบลกา นี่โควิด เออ ผิด โควิด โควิด สายใต้ เสียงมันเหมือนกั๋นแต๊กั๋นนั่น พระครูได้ยินนั่น พระอาจารย์พระยงก็ว่า ลุงยงก็ว่าอ่ะ เนี่ย มันคล้ายๆ กั๋นนะ โดย อ๋อ ติดต๋ามต้านพระครูมาตลอด แล้วตื่นมาตั้งแต่ตี 3 มาต้านพระครู มันแน่มเนี่ยละ ดีแล้วเน่อ เนาะ เพราะว่าวันนี้ก็จะไปทำงานบรรยากาศ อยู่ใน บุญรักษาเน่อ ไอ้โควิดเน่อ ครับ เป๋นก๋ำลังใจ๋ต้านพระครูนะครับเน่อ เจริญปอน ไอ้โควิด เจริญปอน ตี้ไหน กราบไหว้สาครับต้านพระครู อันนี้ป้อน้อยบุญปันกา ครับผม ติดต๋ามฟังอยู่เน่อ ต้องไหว้พระหมดเต๊ามาแล้ว ป้อน้อยบุญปัน บ้านเสาหินเนาะ ครับผม อธิบายได้ดีขนาด ป้อน้อยบุญปัน เสาหิน ฝางเนาะ ครับผม แม่อายก่อป้อเนาะ ครับผม แม่อายว่าไหนก่อ ครับ เมืองฝางครับผม เดี๋ยวนี้ผมย้ายมาอยู่เมืองฝางครับ ย้ายไปอยู่เมืองฝางแล้วอี้เนาะ ครับ บ้านเสาหินครับ บ้านเสาหิน ครับ ฟังกี่โมง ฟังกี่โมง โอ้ ตื่นตั้งตี 2:52 นาทีอะ อ๋อ ฟังต้านพระครูมาละ ยินดีเน่อ มาละครับผม ฟังแล้วเป๋นจาใดป้อน้อย ฟังแล้วเป๋นจาใด โอ้ มันได้สติจักดีครับ ยินดีป้อน้อยเน่อ ครับผม เจริญ กราบไหว้สาครับ เจริญปอน โทรมา 082-885-7225 อันนี้ป้อน้อยบุญปัน ฝาง เปื้อศรัทธาญาติโยม บ้านเสาหิน แต่ก่อนเปิ้นอยู่แม่อายเปิ้นว่าอี้ เอ้า โทรเข้ามา เอ้า 009 ท้าย เอ้า เจริญปอน กราบนมัสการ โอ้ ครับ มีก้าอุบาสก อ้าว อยู่ตี้ไหน อยู่สำนักสงฆ์ฮอมบุญดอยสะเก็ด ป่าไม้แดง โอ้ ตุ๊ลุงมานิด ตุ๊ลุงมานิด มันบ่ได้โทรหากั๋น มันอันหั้นเวลาตางเหนือมันน้อยไปหน่อย ก็เลยแบ่งหื้อศรัทธาเปิ้นอู้เนาะ น่ะ ตางตุ๊ลุงเนาะ ตุ๊ลุงสบายดีเนาะ โอ้ แข็งแรงแฮงดี อ๋อ บ่ได้ไปไหน ต๋อนนี้ต้องทำหน้าที่ของท่านตี้เปิ้นเป๋นอันเจ้าสำนักก่อนเนาะ ดี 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 อยู่ไหนสร้างความเจริญตี้หั้นเนาะ ตุ๊ลุงเนาะ โอ้ ถ้ามีความเข้าใจ๋กั๋นอย่างท่านพระครูว่าเนาะ แม่น มีครูก้ำจูอุดหนุนเฮาตวยอะ น่า แฮงใจ๋มันมีเนาะ ในกะจะอาศัยตุ๊ลุงก้ำจูกั๋นในกะไปเนาะ แม่น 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 จ้วยกั๋นก้ำกั๋นไปในกะเนาะ จ้วยกั๋นก้ำกั๋นไปในกะ ถูกต้อง ถูกต้อง ก๋านค้ำจุนของโลกนี่มันอยู่ด้วยความม่วนเนาะ ถ้าเฮามีความอิจฉาริษยากั๋น บ่ฮู้จักตี้ต่ำตี้สูง พูดง่ายๆ เนาะ แม่น อ้าว ชิงดีชิงเด่นกั๋นนี่มันอยู่ด้วยความบ่สงบ บ่าเดี่ยวนี้วันพูกวันฮือจะอู้เรื่องอันนั้น ขอครูอู้กำเนิด ยัง สงบสุขกับสันติสุข อ๋อ ขยายความสักหน่อย ได้ ได้ ได้เนอะ เนาะ เนาะ อยากฟังวันอาทิตย์หน้าเนาะ ครับผม ขอบคุณนะครับ สาธุ อนุโมทนา ครับ ขอบคุณครับ เจริญปอน สำนักสงฆ์ เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว แม่สุแก้ว แม่สุแก้วกา เจ้า ติดต๋ามเสมอเจ้า เปิ้นสายเหนือสายใต้ก็เข้าโทรมาก่อนนะ ยินดี อันนี้แม่นเป๋นหยัง เอ้า โทรมาแล้วก็เป๋นหยังเนาะ ดีละตี้โทรมาหากั๋นเนาะ เจ้า พระครูตลอดเด้อ ยินดีนะแม่เน้อ เจ้า เปิ้นฟังกั๋นนักกั๋นหลาย เปิ้นบ่มีใผโทร แม่สุแก้วโทรมาหาท่านพระครู ติดต๋ามตลอดเด้อ ยินดีนะแม่เน้อ เจริญปอน แม่สุแก้ว ศิลาพร เจริญปอน ไหว้สาท่านพระครู โอ้ มีก้าอุบาสกว่ะ เอ้า ว่ามา ป้อบุญตัน ฟังเจ้าอันนึ่ง ไปตวยเปิ้นก่อ บ่ได้ไป โจ๋นงานแต่งหลาน อ๋อ เลื่อนไปแหมหน่อยก่ะงานแต่งอะ มันจะได้ก็บ่ดีเนาะ มันเหนือปุ้นเลย เป๋นหยัง เป๋นหยัง บ่ไปวันนี้ก็ไปวันหน้าเน้อ ท่านมันบ่จวดเนาะ งานนี้เนาะ มันบ่จวด มีอยู่ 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 งานกิ๋นงานตานเฮานี่มันบ่ใจ้จวดจังมัน มีอยู่ ละอ่อนเขาเนาะ มีอยู่ มีอยู่ เป๋นหยัง ก๋ำลังจุกเจิงใจ๋เขา จิตใจ๋นี่ตึกจัดเข้าไปอะท่าน ยินดี เขาทุกเดือนเขาจะขาดกั๋นหรอก แน่กะ ยินดีนะป้อเน้อ ครับ ไหว้สาท่านเน้อ เจริญปอน ป้อบุญตาน เจริญปอน ไหว้สาเจ้าท่านพระครู อันนี้ใผ แม่สีทอนเจ้า แม่สีทอนอยู่ไหน หนองบัวไชยปราการเจ้า โอ้ แม่สีทอน หนองบัวไชยปราการ ฟังกี่โมง เจ้า แต่เจ๊าแล้วเจ้า แม่ติดต๋ามตลอดเนาะ แม่สีทอน เจ้า ตลอดเลยเจ้า ลูกเจ๊าจะไปกาดกะว่าอย่างใด ไปเต๊อะเจ้า เขามีแล้วเจ้ากับข้าวอะ อ๋อ ยินดีนะแม่เน้อ เจ้า จวนเขาโทรมาเน่อ เจ้า หวัดดี ให้ก๋ำลังใจ๋ด้วยนะเจ้า เจริญปอน แม่ศรีธร ไชยปราการ ปี้น้องไชยปราการ เจริญปอน ไหว้สาเจ้า ท่านพระครู เออ นี่ใผฮะ แม่อยู่จอมตองเนี่ย ข่วงเปา แม่เหลียวกะ เจ้า เออ ท่าน พระครู วันตี้ 18 ท่านพระครูจะมาเตสน์เต้นบ้านแม่วันดี สันป่าซางเนี่ยเจ้า เออ วันตี้ 18 เวลาเมื่อค่ำไหมวะ เมื่อคืนน่ะเนาะ 7 โมงเนี่ย 7 โมงเจ้า กี่ข้าวแลงแล้วกะฮะ ก็จะถามเปิ้นก่อน แม่จะลงไปเด้อ แต่น้องตาย น้องตายจะเอารถไป โอ้ นั่นกะ ขอเลยเด้อ เออ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า แม่เหลียว แม่เหลียว ยินดีเน่อ เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่เกตติ๊บ แม่เกตติ๊บ เจ้า เกตกะลาม เกตกะลาม แม่จันติ๊บ เจ้า ฟังตั้งแต่เจ๊าเลยเจ้า เออ ฟังแต่เจ๊าเลยเอ้ยเนาะ ทำดีเจ้า เออ ดีละ ดีละเนาะ โอ้ เจ้า ยินดีนะแม่เน่อ ฝนตกก่อเจ้า ตกแต่คืนแล้วก็ฮ้อนเหลือเก่า โอ้ ตี้นี่บ่ตกเลยเจ้า ตกหน้อยเดียวตะก้าเนี่ย อาตมาไปเตสน์ธรรมมาหันน้ำจึ่งแจ่งเต็มหน้ากุฏิ เจ้า ดีแต่เย็น ยินดีแม่เน่อ เจ้า เจ้า เจริญปอ น ใจ๋ท่านพระครูนะเจ้า เจริญปอน แม่เกต วัดเกตการาม แม่จันติ๊บ เจริญปอน เจ้า นมัสการเจ้า อยู่ตี้ไหน อยู่เมืองฝางเจ้า แม่หยังฮะ เมืองฝาง แม่คำแดง โอ้ โทรมาครั้งแรกอะ แม่คำแดง โอ้ โทรไปครั้งแรกเกย โทรแล้ว แล้วมันบ่ตันเปิ้น เอ้ย ฝางอยู่แม่ อยู่บ้านหยัง แม่คำแดง ฝางบ้านหยัง บ้านแม่สุนน้อย โอ้ เจ้า แม่สุนน้อย โอ้ อาตมาผ่านไปผ่านมาเหมือนกั๋นนั่นแหละ สุนน้อย กูฟังอยู่เนี่ย อันนี้ตี 3 ตื่น กูฟังตั้งแต่ท่านพระครูอภิวัฒน์มาแล้ว เออ บ่ฮู้จักกั๋นเนาะ แม่คำแดง เจ้า แต่แม่นี่เกยฟังทุกรูปทุกต๋นทุกองค์เน่อ เออ ปี้น้องแม่สุนน้อย บอกหื้อเปิ้นตวยเน่อ ฟังเน่อ ก็ฟังเหมือนกั๋นน่ะ แต่เขาโทรบ่จ้า เออ จ้างกะ จ้างกะ ยินดีนะแม่เน่อ เจ้า แม่ก็เกยกดไปกดไป มันบ่ตันเปิ้นเจ้า เออ บ่ตันเปิ้น มาวันนี้ตันเป๋นโจคดีกั๋นแล้วเนาะ เจ้า เจ้า กราบนมัสการนะเจ้า เจริญปอน แม่สุนน้อย แม่คำแดง เจริญปอน ไหว้สาเจ้า โทรมาจากไหน โทรมาจากแม่บัวคำ ท่าช้าง เวียงหนองล่องเจ้า แม่บัวคำ เวียงหนองล่อง เจ้า แม่บัวคำ แม่บัวคำว่าจะใด เวียงหนองล่อง เอา ฟังว่ามีเปิ้นว่าขึ้นหลายแก้จับตะกี้ จับตะกี้นี่บ่ได้กะ ไหลไปหาเนาะ แม่บัวคำเนาะ เจ้า โอ้ ฟังเปิ้นก็เป็นคนว่านะ ก๋ำลังใจ๋มาเถิดเน่อ เออ ก็ได้ฟังเตสน์ต่อเน่อ อยู่เนี่ยเน่อ เจ้า เจ้า เจริญปอนนะแม่บัวคำเน่อ เจ้า ฟังตลอดเน่อ เออ เจริญปอน เจ้า เจริญปอน แม่บัวคำ เวียงหนองล่อง เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่จันฟองเจ้า จันฟองแจ้ห่ม จันฟองแจ้ห่ม เจ้า ลำปาง ฟังอยู่เน่อ ฟังอยู่เน่อ ฟังคลื่นหยัง 104 เจ้า 104 ของฝายหินเนาะ เจ้า ชัดเจนดีนะแม่เนาะ เจ้า เจ้า แม่ว่าใผฝากปัจจัยอันนี้ ได้ยินเปิ้นว่า เปิ้นฝากเปิ้นอันนี้ เปิ้นโอนไปเอง ตี้ไหนแม่ ตี้ไปแนวน่านนั่น ไปน่านต้องโทรถามต้านพระครูเปิ้นเน่อ อาตมาภาพบ่สันทัดเรื่องเนี่ยเนาะ ก็น่าก็ได้ยินเปิ้นว่าตะกี้ก็แม่ก็ใค่ไป ก็มันบ่มีใผอยู่บ้าน อ๋อ ต้องโทรหาต้านพระครูนะ เปิ้นได้เอา อันก็ เอา อันก็ตี้เปิ้นโอนหื้อกั๋นได้ อาตมาอู้บ่จ้าง เอ้า ต้องโทรหาต้านพระครูเปิ้นเน่อ แม่ก็สวดมนต์ไปหื้อเปิ้นกะ เออ ยินดีนะแม่เน่อ เจ้า ฟังอยู่เน่อ เจริญปอน ถ้าต้านพระครูเปิ้นฟังเปิ้นตึงฮู้ เจริญปอน ไหว้สาต้านพระครู เอ้า อันนี้ใผ นี่ป้อบุญมีเมืองก๋าง เออ ป้อบุญมีเมืองก๋าง บุญมีเมืองก๋าง ว่าจะใดเมืองก๋าง โอ้ หมาหลวงลูกแป้หมาหลายเนาะ เออ เมืองก๋าง คนดีคนเดียวจังหวะนี้ เออ แต่กะ แต่ โอ้ ไหว้พระแล้วท่าน ไม่เจ้าอ่ะท่าน เออ ชัดเจนดีท่านเด้อ ชัดเจนดีเนาะ มันใก้หั้นละ โอ้ เข้าไปเปิ้นแล้ว เออ บ่เป๋นหยัง บ่เป๋นหยังป้อ เอา เราก็ค่อยมาบ้านเราแล้วท่านเนาะ เออ เจริญปอนนะป้อเน้อ ครับ เอาไว้ เจริญปอน ป้อบุญมี เมืองก๋าง เจริญปอน สายสุดท้ายกำหนด เดี๋ยวจะได้ปั๋นปอนหื้อปี้น้องตังเวียง เจริญปอน ท่านพระครู ท่าน มิก้าอุบาสกว่าอยู่ไหน อันนี้อยู่ลำปะฝางแม่วางนี่ครับ โอ้ ลำปะฝาง ลำปะฝาง ครับ ลำปะฝาง ป้อมนัดอะ ป้อมนัด ลำปะฝางอะ ป้อมนัด ตะขึ้นก็ไปน้ำปวก เออ จ๋อมแจ้งอะป้อ ท่านพระครูไก๋ลำปะฝางนี่ก็ ไป เออ ไปแต่เส้นหลวงมึงอะ เส้นใหญ่ปุ้น อ๋อ ก็เรียกว่าไปหาพระตุ๊เจ้าวัดอัน สีพีอะ เออ บ่ไป เออ บ่ไป เปิ้นไปคนเดียวเปิ้น อ๋อ ไปคนเดียวเปิ้น อ้าว ไปเต๊อะเปิ้นก่อ ป้อมนัด มันไก๋ครับ ถ้าจะไปวันตี้เปิ้นเสียเผาครับ เออ บ่ใจ้ ไปตี้เมืองน่านน่ะ อ๋อ มันโทรหาเปิ้นบ่ติดอะ ท่านพระครูอะ เออ ป้อจะไปแต่บ่จัดรถคนเดียวก็ได้ล่ะ ก็น่าจะรวมกลุ่มก่อนน่ะ เออ ได้ก่ะ ได้ก่ะ ครับ ครับ ได้ เปิ้นไป เปิ้นออก 6 โมงก่อนเหรอ ออกขวายหน่อยก็ได้อยู่ ครับ ครับ เออ ไปแอ่วไก๋ๆ ครับ ไปแอ่วไหว้หั้นไหว้นี่มันม่วนนะ ชีวิตเฮา ครับ ครับ เนาะ นะ ไปๆ เนาะ เออ อายุของหมออีแล้วก็อยู่กับ นั่นก่ะ ไป ไป ทำนะ ไปเน้อป้อมนัดเน้อ อาตมาก็ไปนะ ครับผม เจริญปอนเน้อป้อเน้อ ครับ เจริญปอน เอ้า ศรัทธาป้อมนัด ลำปะฝาง ศรัทธาญาติโยม เออ อาตมาภาพกำลังวางโทรศัพท์ เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เพ็ญ เจ้า แม่เพ็ญ แม่ ท่านพระครู เออ ฟังชัดเจนนี่กำลังจ่ายเด้อ อันนั้น ปัจจัยอันเงินเน้อ อันนี้ เออ หมอผีเข้ามาหา เออ ท่านพระครูนี่ เออ มัน เปิ้นจะมา มันจะมา ดำหมูนะ เออ เปิ้นจะมา เปิ้นจะ เออ มางวดหน้าก็หาเนาะ เจ้า เปิ้นอยากไปนะ เปิ้นมาอู้ตะวันน่ะ เออ ปะกันแล้วกะ เจ้า เจ้า อู้กันละ เออ แม่ผ่องนี่เปิ้นเป๋นสะพานบุญหื้ออาตมา เออ แม่นละ แม่นละ เออ ขอบคุณ โจ้ยตลอด เออ อนุโมทนาเน้อ เจ้า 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 ฟังชัดเจนให้กำลังใจท่านพระครูเน้อ เออ เจริญปอน เจ้า เจ้า เจริญปอน เอ้า ศรัทธาญาติโยมเนาะ ตี 5 ละ ศรัทธาญาติโยม แล้วก็จะหื้อเปิ้นปิดโทรศัพท์ก่อนเนาะ ขอบคุณศรัทธาญาติโยมใหม่มีไอ้โควิดสีเตี้ย